เกิดอิหยังขึ้นกับรถบ้านอ๊ะอาย ออกงานครั้งแรกกะมีปัญหา ต้องได้ลากเข้าอู่ว่าซั่นเด้ เอฟซีแฟนคลับหลั่งไหลกันเข้าไปให้กำลังใจ ย้านอ๊ะอายไปบ่ถึงงานในค่ำคืนนี้ ทักทายสวัสดีเอฟซีแฟนคลับของเจบ่าวลาวทั้งสองฝั่งโขง โดยเฉพาะเอฟซีแฟนคลับของน้องอ๊ะอาย สกุณาภรณ์ ท่านผู้ชมเอฟซีแฟนคลับ มาพบมาพ้อกันครั้งนี้ มีเรื่องราวข้อมูลข่าวสารจากรถของน้องอ๊ะอายเนาะ ก็เชื่อว่าน้องอ๊ะอายก็คงจะอยู่ในรถหั่นล่ะท่านผู้ชม เมื่อบ่กี่เท่าใดชั่วโมงที่ผ่านมานี่เนาะ บอดี้การ์ดเนาะ ซึ่งเป็นผู้ขับรถให้กับน้องอ๊ะอายนั่นแหละ เพิ่นถ่ายรูปรถบ้านกับรถตู้ของน้องอ๊ะอายนั่น เอามาโพสต์ลงนะ น่าจะอยู่หม่องใดหม่องหนึ่ง ท่านผู้ชม อาจจะเป็นอู่ใดอู่หนึ่งหรือบ่ ก็คือรถนั่นมีปัญหา ท่านผู้ชม รถมีปัญหา เพิ่นก็บอกว่า มื้อเช้า มื้อเข้าบ้านบ่มีหยังเสีย มื้อออกงานละเป็นนั่นเป็นนี่โลด ว่าซั่นเด้ ไฟพ่วงท้ายตัวปัญหา โอ้ย ท่านผู้ชม เจบ่าวลาวก็คิดว่ามันเกิดปัญหาใหญ่หลวงซ้ำดอก และเป็นเรื่องไฟพ่วงท้าย แต่ตอนอยู่เฮือนก็บ่เกิดปัญหาอิหยังขึ้นจักอย่าง บัดมื้อออกงานละเป็นการประเดิมงานแรกที่น้องอ๊ะอายกับย่าลำได้ออกงานคู่รถบ้าน เขาเอิ้นว่าเฮือนประจำตำแหน่ง เฮือนนอนประจำตำแหน่ง ต่อนี้ไปจะบ่ทุกข์ จะบ่อิดจะบ่เมื่อยแล้ว มีเตียงนุ่มๆ มีเสื่อนุ่มๆ ให้ได้นอน ปวดบอกปวดเบา ก็สามารถตื่นขึ้นมาแล้วไขประตูอีดเข้าไปเลยท่านผู้ชม ซึ่งความปลอดภัยสูง แล้วก็บ่หนาวอีกตื่มอยู่ในนี่นะ ซึ่งมันแตกต่างจากสมัยก่อน ซึ่งน้องอ๊ะอาย สกุณาภรณ์ก็ได้ทดสอบมาแล้วเป็นระยะเวลาเกือบ 2 ปี อดทนสู้ หนาวก็อยู่กับลูกทีม หนาวก็อยู่กับพี่ๆ เอื้อยๆ อ้ายๆ อยู่ในวงเดียวกัน นอนกลางดินกินกลางทราย นอนวัดนอนวาไป หม่องบ่มีวัดบ่มีวาก็กางเต็นท์ นอนตามฮ่มหมอกฮ่มไม้ เห็นบ่ล่ะ อันนี้คือบทพิสูจน์ บทพิสูจน์ว่าน้องอ๊ะอายสมควรที่จะได้รับสิ่งของเหล่านี้เนาะ ทุกคนดำเนินชีวิตน่ะ ล้วนแล้วที่มีบทพิสูจน์เนาะ ล้วนแล้วแต่มีบทพิสูจน์จากสิ่งที่เฮามองบ่เห็น จากเทวดาอยู่สวรรค์ชั้นฟ้า บางคนก็สร้างบุญส่วนกุศลมาตั้งแต่ชาติปางก่อนหลายแน่ บททดสอบของชีวิตมันก็จะน้อยเดียว จะบึดเดียว เป็นต้นคือเฮานี่ สมัยก่อนหรือว่าชาติก่อนเฮาบ่ได้สร้างบุญสร้างกุศลมาหลาย มาชาตินี้บททดสอบเฮามันจึงยาวๆ บ่ฮู้ว่าจักอายุจักปีจึงจะมีรถขี่คือเขา หือ บ่แม่นว่า 40-50 ปีพุ้นบ่ ท่านผู้ชมเอฟซีแฟนคลับเนาะ เอฟซีแฟนคลับก็เป็นห่วงเป็นใย พากันถล่มเข้าไปคอมเมนต์เนาะ เดี๋ยวมื้อแลงนี่เด้อทุกคน บ่ฮู้ว่ามีงานอยู่ทางใดเนาะ เดี๋ยวเจบ่าวลาวสิไปสอดส่องเบิ่งก่อน งานอยู่ทางใด แล้วมาเบิ่งว่ามื้อแลงนี่จะเป็นแนวใดต่อ ไปฮอดพุ้นแล้วจะมีเอฟซีแฟนคลับเข้ามาขอถ่ายรูปถ่ายฮอยมากน้อยขนาดใด เจบ่าวลาวก็สิติดตามอย่างใกล้ชิด สรุปรวมแล้วเนาะ รถของน้องอ๊ะอายบ่ได้เป็นอิหยังหลายเด้อ แค่ไฟพ่วงท้ายมีปัญหาเล็กๆ น้อยๆ ซื่อๆ คันอยู่ทางฝั่งลาวก็บ่เป็นหยังแล้ว ไปรถแล้วเนี่ย แต่อยู่ทางฝั่งไทยบ่ได้ กฎระเบียบ กฎหมายเขาเจ้าเคร่งครัดกว่าฝั่งลาวหลายเด้ เคร่งครัดกว่าฝั่งลาวหลาย และเจ้าหน้าที่ตำรวจก็จับทุกจุดทุกบ่อน สำหรับอยู่ประเทศลาวแล้ว โอ้ย ก็ถือว่าบ่จำกัดบ่จำกัดปานนั้น แต่ว่ามีกฎระเบียบบ่ มีคือกันหมดเนาะ ก็แสดงความเป็นห่วงเป็นใยท่านผู้ชมเอฟซีแฟนคลับ ก็ขอให้อยู่รอดปลอดภัย เดินทางไปไสมาไส ไปงานคืนนี้ก็ให้ได้มาลัยหลายหลาย ได้ทริปหน้าเวทีหลายๆ ก็แล้วกันเด้อ น้องอ๊ะอาย สกุณาภรณ์ ลูกสาวของพ่อนก พงศกร ไผจะไปคิดว่าชีวิตของเด็กน้อยคนหนึ่งจะมาได้ไกลถึงขนาดนี้เนาะ เอฟซีแฟนคลับหลายคนก็บ่มีไผคิดไผฝันดอก แม้แต่เจบ่าวลาวก็ยังบ่มีไผคิดไผฝัน โดยเฉพาะคือย่าลำก็ยังว่าเหมือนกับฝันอยู่พุ้นแหล้ว ย่าลำก็ได้ โอ้ย เพิ่นก็คือว่าเพิ่นฝันอยู่พุ้นแหล้ว มันไกล บ่ว่ามันไกลเกินฝันนะ มันคือนอนอยู่ มันคือฝันอยู่นะ จักตื่นบ่ตื่นนั่นแหละ บางคนก็ยังอยู่ในความฝันอยู่ บ่คิดบ่ฝันว่า เพียงแต่ 2 ฤดูกาล 2 ปีเท่านั้นเนาะ 2 ปี 2 ฤดูกาลเท่านั้น ชีวิตจะพลิกผันขนาดนี้ โอ้ย คันถ้ากรณีไปอีก 2-3 ปี เห็นน้องอ๊ะอายซื้อรถเก๋งคันหนึ่งมาขี่ โอ้ย แฮงอึ้งกันเข้าไปใหญ่เลยแหละ ทั้งฝั่งลาวฝั่งไทย FC แฟนคลับทั่วโลกนะ แฮงอึ้งกันไปเลย ถามว่าอ๊ะอายดังบ่ ก็ดังอยู่ แต่ถามว่าดังที่สุดบ่ ก็ยัง ถ้าสิเอาไปสมเทียบกับอยู่วงหมอลำคนอื่นเนาะ คนอื่นก็ยังโด่งดังกว่านี้ แต่ว่าอ๊ะอายแม่นอยู่ว่าดังสู้เขาบ่ได้ แต่ว่าน้องเก็บหอมรอมริบ เห็นเงินเห็นคำเป็นสิ่งที่สำคัญ เห็นเงินเห็นคำเป็นสิ่งสำคัญ ได้ 100 เนาะ เอาไว้ซะ ได้ 20 เก็บ 10 เนาะ ได้ 20 เก็บ 10 เก็บ 15 บางคนนี่ได้ 20 กิน 30 มันเป็นแบบนี้นะ ต้องขอชมเชยย่าลำเด้อ ย่าลำนี่นะ เป็นผู้ปกครองที่ดี มีระเบียบวินัย เคารพนับถือกฎระเบียบขององค์กร มันจึงเฮ็ดให้ประสบผลสำเร็จ ย่าลำนี่มีส่วนสำคัญหลายที่สุด ย่าลำนี่เฮ็ดให้บอสนกบอสนุยอมรับ เฮ็ดให้ตระกูลของพงศกรยอมรับ บ่มีที่ติเลย จนบอสนกพงศกรนับถือเอาเป็นแม่คนหนึ่งพุ้นน่ะ ทุกคนเอ้ย มันเป็นแบบนั้นได๋ ทุกคน เพราะฉะนั้นแล้ว ของดี มันกะต้องมีคู่กับคนที่ทำความดี และข้อยก็เชื่อว่าน้องจะเติบใหญ่ขึ้นมาแบบเป็นศิลปินหมอลำที่มีคุณภาพ มาตรฐาน สามารถดึงลูกทีมของเสียงวิหคก้าวไกลขึ้นไปอีกระดับหนึ่ง ข้อยเชื่อว่าแนวนี้ เพราะหยัง เพราะน้องมีต้นทุนดีกว่าคนอื่น ย้อนว่าหยัง เข้าวงการแต่อายุยังน้อย มีเวลาฝึกฝนหล่อหลอมก่อนคนอื่นหลาย คนอื่นเข้าวงการนี่ 16 17 ปี แต่น้องเข้าวงการตั้งแต่ 11 ปี 12 ปี 11 ปีพุ้นน่ะ ฝึกฝนหล่อหลอม ถ้าน้องอายุได้ 16 ปี นั่นหมายความว่าน้องมีต้นทุนการเป็นหมอลำนี่ก่อนหน้าคนอื่นไปแล้วบ่จักกี่ปี ถ้าน้องอายุ 20 ปี ส่ำกับคนอื่น น้องก็คงจะมีนู่นมีนั่นมีนี่เพิ่มขึ้นมาอีก เอ้า ก็ขอให้ FC แฟนคลับของน้องอ๊ะอาย สกุณาพร กดไลค์ กดแชร์ กดติดตามคลิปนี้เอาไว้แด่เนาะ เพื่อเป็นกำลังอกกำลังใจ และเจบ่าวลาวก็ฝากถึง FC แฟนคลับ บ่ต้องเป็นห่วงเด้อ รถที่มีปัญหามื้อนี้บ่ได้เกี่ยวกับอิหยังมากมาย เป็นเพียงแต่ไฟท้ายมีปัญหาเล็กๆน้อยๆ ตอนกลางคืนเนาะ เดินทางมันจะมีความปลอดภัยขึ้นตื่ม คันถ้าบ่ใส่ไฟท้ายนี่ ตอนกลางคืนมารถคันทางหลังบ่เห็นเด้ บ่เห็นแล้วก็มาซัดตุ้มเอารถเฮานี่ มันจะมีปัญหา เพราะฉะนั้นน้อยกะอย่ามัน แก้ไขกันดีกว่าแก้ FC แฟนคลับ ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาได้ทางใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี